พี่น้อง ป๊าด ช่วงนี้น้องอ้นลาวปัง ลาวดัง ลาวฮุ่งเฮียงเหลียงเหลี่ยมอีหลี พี่น้องเอ๋ย มื้อนั้นไปไลฟ์สดขายของให้น้องเบล ภรรยาแสนสวยของก้อง ห้วยไร่นั่นแหละ พี่น้องเอ๋ย แล้วก็เป็นกันเองกันเองเนาะ คนอีสานบ้านเฮาจิตใจดี ขายดิบขายดี ได้ไลฟ์สดขายของได้ต่อๆ มื้อนั้นก็ได้ นอกจากไปพบน้องเบล คณิษฐาภริยาแล้ว ยังไปพบซุปเปอร์สตาร์พี่ก้อง ห้วยไร่ ศิลปินผู้ใจดีของคนอีสานบ้านเฮา พี่น้องเอ๋ย พี่ก้องก็ให้คำแนะนำดีๆ ที่สำคัญ พี่ก้องแต่งเพลงให้กับน้องอ้น ภานุวัฒน์เลยนะ แต่งเพลงให้เรียบร้อย ใส่ซาวด์ใส่ไกด์อะไรมาให้เรียบร้อย เรียบไปถึงให้น้องอ้นร้องแล้วก็อัดเลย พี่น้องเอ๋ย และเพลงนี้มอบให้น้องอ้นเป็นลิขสิทธิ์ ไม่ได้เอาเงินสักบาทเลย เพียงขอให้น้องอ้นเนี่ยส่งต่อไปให้รุ่นน้องๆ ซอยส่งต่อศิลปิน ความเป็นศิลปินดีๆ ไปหารุ่นน้องอีสานบ้านเฮาต่อไปเรื่อยๆ พะนะว่านั่นน่ะ เพราะว่ารุ่นอ้ายนี่มันก็สิเป็นรุ่นผู้เฒ่าเกินไป ให้น้องอ้นดูแลรุ่นน้องๆ ต่อไปเรื่อยๆ เพลงนี้ยกเป็นลิขสิทธิ์ให้น้องอ้นเลย เป็นของน้องอ้นเลย ว่าซั่นว่านั่นน่ะ แล้วก็ฝากถึงผู้ใดเด้อ สิมาขอ สิมาคิดว่าสิมาเอาเปรียบอันเด็กน้อยผู้นี้ มาหาเงินกับเด็กน้อยผู้นี้ ซุมโบรกเกอร์ต่างๆ คิดสิมาเอาเปรียบเด็กน้อยผู้นี้ มึงเจอกู ว่าซั่นว่า พี่ก้องขู่ไว้แล้วนะ ใครคิดจะมาเอาเปรียบน้องอ้นละเจอพี่ก้องเลย พี่น้องเอ๋ย เดี๋ยวนี้กระแสสังคมกระแสโซเชียลมาแรงนะ คุณทำอะไรผิดนี่โดนประจานเลยนะ พี่ก้องลาวแฮงเอฟซีหลายเด้อ ผู้ติดตาม 4 ล้านพู้นเด้อ ก้อง ห้วยไร่ พี่น้องเอ๋ย บัดนี้นี่ นอกจากก้อง ห้วยไร่แล้ว ยังพบคู่หูคู่ฮาคู่ซี้เพิ่น เบิ้ล ปทุมราชก็ไป พี่น้องเอ๋ย ป๊าด ลาวคือได้พ้อซุปเปอร์สตาร์เมืองไทยแท้ว่า นอกจากนักร้องแล้ว ดาราก็ไป น้องเบลล่า ราณีนั่นแหม นางเอกเรื่องอเจ้านั่นแหม เขาเจ้ารู้กันกับน้องเบล คณิษฐา รู้จักกับก้อง ห้วยไร่เนาะ ลาวไป พี่น้องเอ๋ย บัดนี้บอกว่า มาให้กำลังใจอ้นเข้าห้องอัด ว่าซั่น มาให้กำลังใจน้องอ้นเข้าห้องอัด ว่าซั่น ป๊าด ลาวก็ว่าตื่นเต้น ว่าซั่น ได้ถ่ายรูปกับพี่เบลล่า ตื่นเต้น พะนะว่านั่น อุ้ย ซุปเปอร์สตาร์ดังๆ ลาวคือมีวาสนาดีแท้ว่า ได้พ้อหลายผู้หลายคน พี่น้องเอ๋ย ก้อง ห้วยไร่ก็อันบอกว่าตอนนี้ถือว่าอ้นเนี่ยเป็นนักร้องตามกระแสอยู่ ได้เป็นนักร้องย้อนกระแสอยู่ ทีนี้มารอลุ้นด้วยกันว่าน้องอ้นจะก้าวจากนักร้องกระแสไปสู่ซุปเปอร์สตาร์ได้หรือไม่ พี่ก้องลาวก็เป็นกำลังใจให้ พะนะว่าให้น้องอ้นได้เป็นซุปเปอร์สตาร์ ก็มารอลุ้นต่อไปว่าน้องอ้นจะก้าวเข้าสู่นักร้องกระแสไปเป็นซุปเปอร์สตาร์ได้หรือไม่ เป็นกำลังใจให้น้องอ้น ภานุวัฒน์ โอ้ย แต่ก่อนอื่นข้อยดีใจนำลาว ได้พ้อดารา ได้พ้อศิลปินซุปเปอร์สตาร์หลายผู้หลายคน โอ้ย วาสนาดีให้ คำแพงอีบ่ เสียงอื่นคนก็เว้าสู่ฟัง สวัสดีครับ สวัสดีครับ